บัดนี้นะ พ่อเอ๋ย เอ๋ยว่า แม่จึงเล่าไขคดี ใส่ว่าเทวดาอวดลวดลายขยายล้อมนะ สมอาการของผัวแล้ว บ่ดีใจ ลูกบ่เชื่อ โอ้ย ทั้งผู้เมียก็จึงเว้า เผยข้อได้กล่าวสอนนะ ลูกคำเอ๋ย เจ้าได้บ่มทุกข์ฮ้อนนะ ย้อนพ่อแม่เป็นคนดู อันคุณโนควรนั่งให้ใส่ใจเสมอพร้อมนะ คันพ่อสอนก็ให้เจ้าฟังคำสาอย่าสาลืม เตือนคำพ่อแม่นั้น คนสิย่อให้ต่ำลงนะ ผู้แทนวงศ์ตระกูลไทย บ่มีไผได้แก่ลูก ถ้าคิดถูกบ่พลาดพลั้ง เจริญมันได้แก่นสารนะ โอ้ยเด่นน้อคันลูกเด้อลูกนา บ่เคารพยังเก อันบิดานั้นคือพรหมยาสา โอ้เมียงว่านะ คันเจ้าดีคนกะยองนะ คันเจ้าซ้ำคนกะยอง อย่าสิเว้าจองหอง ข้าน้องปากเว้าได้จริงหรือไม่ เชื่อฟังให้เชื่อฟังนะ เกิดเรื่องที่เจ้าอยาก แล้วก็ยังลองดูนะ บุญสู่เอ๋ยคำเพียงหมื่นกิโลบ่มีเท่านะ อันคนลูกของเครือเท่า นักหรือเบาให้เจ้าสัง บ่เป็นพ่อแม่สัง พ่อบางดีก็ได้เว้ากว่าเจ้านะ บ่คิดถึงนั่นแหละนะ ลูกคำเอ๋ จั่งซั้นล่ะมาลูกเอ้ย ลูกหลา พ่อกับแม่บอกแล้วให้เจ้าเชื่อให้เจ้าฟังซะเปียงล่ะลูกหลา บัดนี้ ฟังกันที ยามเมื่อบ้านฟัง ผลงานขนาดเด้งมาตัวเก่งจังข่อยกำลังให้พ่อแม่ตนแม่ฟังเบิ่งเด้อ พวกกันพ่อสนพ่อแม่ปากบ่เคยแปลง คันบ่แข็งจำต้องแข็ง อวดแสดงด้วยความเบา ข่อยบ่เอาคำสอนเจ้า คนโบราณสมัยเก่า สมัยเขาบ่ใช้แล้ว เห็นบ่ดอกคน พ่อเอ้ย โอ้แม่เอ้ย เดี๋ยวนี้เขามาใส่สมัยใหม่ใกล้ทันกัน ตอนลูกหลานอยู่นำหน้าปู่ย่าเย้ยอยู่นำก้นละ เขาบ่สนดอกคนเฒ่าเก่าสลิ่ง เขาบ่ห่วงแต่ดวงจันทร์ เขากะไปฮอดแล้วใกล้ๆ ฝรั่งดอง ขออภัยเด้อพี่น้องที่ปล่อยดาขณะนี้นา เรื่องนิทานเพิ่นแต่งมา ฮอดฉันนี้เศร้าสะเด้อกันคนเฒ่า อย่าสะจากกันปากมาก คันข้อยสูนบอกหมู่เจ้าละฟังไปกันเลือดเดือน ข้อยฟังดีจังได๋ เอื้อนก็รู้อยู่จนหมดไต ไปสิดีสิเลว บอกหวังหยังให้มันยุ่ง มุ่งแต่งานก็พอแล้ว แนวสิดีอย่าสะปาง ปากบ่ดีสีสิออกจากปาก มันบ่แม่นสีน้ำหมาก สีหยังซั่นลูกหลาน ออกจากปากผู้ใด ออกจากปากซุมหมู่ฤดูอะ แม่เดือนทอง บ้า จะไปโอดต่อยใส่ผู้อื่นอยู่หั่น มันบ่แม่นสีน้ำหมาก เคยได้ยินบ่หมู่เจ้าอันคนเฒ่าดอกซ้ำสู สูกับผู้ใด สูกับผู้ใด สูกับสูน่ะ แน่ ว้าย มาสร้างว่าแต่เฒ่าอันนี้ มันสร้างเสแปรเนี่ยแต่เฒ่ามันแห้งหรอก เอาเป็นเสี่ยวมันซะเฒ่า วันนี้แม่นั่งอยู่นี่มีแต่พ่อแต่แม่พ่อบ้านสะพานเบิ่งสิมาสู ข้อยบ่ได้วงซื้อหมู่สูอยากได้ว่าเป็นเจ้าของจุ เจ้าของหมู่สู หมู่สูก็รับเอาซะติล่ะ อย่าให้หลาย แต่ว่าถือเรียกก็บ่แห้งแล้ว อดสวรรค์ บ่ให้หลาย ให้ผู้เดียวนี่ล่ะ สองคนนี่ล่ะ ฟังเทศน์เด้อ แล้วบ่ถือเลขก็เสียเส้นหรอก อยากมาสอนไกลกะฮู้จนตลอดกบปลายเฒ่าสิตายพอแฮง อวดแสดงแต่ปงเจ้า พวกหมู่ซุมผีปอบ พวกหมู่ซุมผีเป่า สร้างบ่มากินคนแก่ มากินพ่อมากินแม่ ซุมเขี้ยวหมากปากแดงปากเน่า ได้ยินเว้าแต่เที่ยง บ้านวังหิน บ้านวังหิน เตือนเกินมายามมื้อเช้าบ่มีเวียกการหยัง สุขสนานสำราญหลาย จังบ่ตายแต่กรุงเจ้า บ่มาแลงเกลือเศร้า เตือนเกินมา มีแต่จมผู้หนึ่งปากผู้หนึ่งเว้า สองเขากะสังกัน หันจะมาลาจมเว้าจังสี่ สังบ่ไปจมอยู่ในวัด บวชเป็นสองละองค์ ขี้กันนักหลายนักความเว้า ขอให้เศร้ากันย่องถอย ซ้ำเจ้าที่จ่าบ่เคยแค่ ข้อยบ่ว่า หันเจ้าเว้าดู หันเจ้าเว้าอีก หันเถียงบ่เศร้าอีก ข้อยสิเอิ้นหมอสาระอา อ่านว่าจังได๋เฒ่าอันนี้ ฮะ หมอสระอาสะกดว่าจังได๋ ปึ๊บ หมอสระอา อ่านว่าแมว แมว เออ จำไว้ โอ้ น่ารัก น่ารักน่ะ แมวเหมียวน่ะนะ เย่ เออ ใครแน่สัน ได้ยินบ่เฒ่าอันนี้จะเล่า ให้ว่าไปอย่าใจฮ้อน ให้เชื่อฟัง ฟังเทศน์เด้อ เศร้า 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 พวกหมู่เจ้าอย่ามาเว้าดูลำลีลำไร บอกได้ข้อยก็บ่เอาดอก เลี้ยงคนโน้นคนนั้นข้อยฮู้จักไว้พอแฮงแล้ว อย่าเว้าดูหลาย ข้อยฮู้จักแต่อยู่ในท้องพุ้น ลูกหลานเอ้ย อันที่พ่อแม่เว้าก็ครอบฮักบุตรตานี่ล่ะ พ่อแม่สอนก็เพื่อเตือนอยากให้ดีเสน่ห์เฒ่า อยากอายสาวอยากอายแสบ อย่าเว้าแม่เว้าดูเลยเถาะ คันว่าอายเป็นหน้าด้าน คันแม่นลูกเป็นผู้พ่อกับแม่ก็ซื่นอกซื่นใจสนทนาหน้าที่ หยุด ฟังลูกฟังเต้าได้ไหม สิบอกให้ จังซั่น พ่อแม่บอกก็บ่ฟัง บ่ฟังจังได๋ บ่ทันจบทันสาวอยู่ มโน เว้าดีๆ เนี่ยสิบอกให้ เว้าบ่ดีสิออกจาก เว้าโลดเฒ่า ข้อยค้านเว้าเรื่องกันลูกแบบ หันไปทางอีแม่คำผล บ่สิได้กินกาแฟพุ่นดอกข้อย เจ้าหันไปหยังบัด คันเว้ายากปากเปียกคนนี้ก็สิหันหน้าไปทางตุ้ยตัวแดดนะ อันคุณ ปากเปียกก็ได้ เขาบ่ได้เล่นน้ำ นั่น ข้อยบอกว่าอย่าเถียง อยู่ซื่อๆ จะเถียง เศร้าแล้วเนาะ ข้อยสิเศร้าบ่แล้ว ข้อย อยู่ซื่อๆ ก็ยังแขวทั้งเทิงน่ะ เขามัก เขาก็จะได้เว้ารู้เถอะ แขวปลอมเจ้าสิเอาหลุดออกจากปากคนนี้ ข้อยว่า อันนั้นบ่มีแขวยำเขาเด้ ข้อยว่า อันคุณลูก คุณลูกจ๋า นี่ เห็นว่าเป็นตัวอย่างเขาบึกกระเลิน อันน้องดกจังสี่จะบอกเป็นบ่ อันคุณลูกเทวดาจ๋า อันจังสี่สนดอกคุณลูก ลูกหลา ในแม่ จ้า อันแม่อยากถามเจ้าสนดอกลูกหลาเอ้ย ถามอีหยัง อ้าว เจ้าสิถามจังสี่สนดอกลูกหลา อันจังสี่ คันแม่เว้านำม่วนๆ แล้วจังสี่เด้อลูกหลาเด้อ ทางไหนแม่ อันสวยเล่เพ่งง่ายมาแล้วนี่เนาะ แกะกับแพะก็บ่ทันได้ปล่อยอยู่ แม่ว่าอยากขอร้องสนดอกลูกหลา ขอร้องคุณลูกนี่ไปปล่อยแกะปล่อยแพะนั่นเลี้ยงให้แม่แน่สนดอกคุณลูก เว้าม่วนๆ คืออีแม่จังสี่ สิไปเลี้ยงให้อยู่ เป็นตาเฮ็ดให้อยู่ในเวียง จ้า คันเว้าอัน คือจัง สิได้แหกตกฟาก คือจังพอได้อันนั้น จึงบอกปาน จ้า ไปเลี้ยงให้แม่เด้อลูกหลาเด้อ ครับ สิไปให้อยู่ดอกแม่ อีแม่เว้าม่วน แต่ว่ามื้อนี้มานพบ่ห่อข้าวไปนำเด้แม่ เอ้า คนมาเอาบุญงานแม่ยายอ่อนหลายๆ อยากอายคนว่ะ เอา หมายความว่าสิบ่ห่อข้าวไป บ่ ให้แม่ไปส่งแหน่ สิไป เอา อายผู้สาวมาก็ได้เนาะ เอา ใหญ่ขึ้นมา มานี่นี่ก็คือว่าย้านผู้สาว อยากอายผู้สาว อายผู้สาว ห่อข้าวไปเที่ยวผู้สาวถามว่าห่อหยังนั่น อ้ายก็สิว่าห่อข้าว ก็สิอยากอายผู้สาวว่าซั่นเถาะล่ะ อยากอายตันเนาะ โอ้ ย บ่แม่นลูกผู้ข่อย ลูกข่อยมักผู้สาวเป็นแล้วติแม่ใหญ่บัดนี้นะ บ่เป็นหยังดอกลูกหลาเอ้ย แม่ก็สิเอาข้าวไปส่งเจ้าตามเก่าตามเดิมนั่นล่ะลูกหลา มื้อนี้บ่เอาไปก็บ่เป็นหยังดอกลูก บ่เป็นหยังดอก ก็ไป จ้า ไปส่งนี่แหละ เจ้าอย่าลืมเด้อครับ ข่อยสั่งเด้อ เดี๋ยวนี้ จ้า จ้า เมื่อนายมานพได้พูดเสร็จแล้ว ก็ปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา ก็มีกาลครั้งนั้น อันพ่อเฒ่า ว่าจังได๋ใหญ่ นั่นล่ะ ข่อยก็เว้ากับลูกแล้ว วังหนึ่งนี่นะ มันก็ปล่อยแกะปล่อยแพะออกไปเลี้ยงให้เจ้ากับข่อยแล้ว โอ้ย บ่สบายออกไปพ้นหูพ้นตาคนนั้นเฒ่า จนข่อยรำคาญคัก สิไปเว้ายากปากเปียงคักแน่ โอ้ย ข่อยก็ว่าไปนำหมู่นำมั่งเจ้าคักๆ ล่ะ ข่อยว่านั่น สิมาโทษข่อยจังได๋ โอ้ย สิบบ้านซาห้าบ้านเลยก็ว่าพญาพราหมณ์จุลเลิศศักดิ์ พี่น้องพวกสาคณะเป็นคนดีเบิด เป็นคนศีลมีธรรม ฮู้จักความเบิด ก็เป็นข่อยนี่ก็เฒ่าอันนี้มาสร้างโง่สร้างว่าจังซั่นเนี่ย มันแปดเจ้านั่นล่ะ เอาสิมาแปดข่อยได้จังได๋ พวกบ่อยาก พ่อเฒ่าหา อาจังสี่เฒ่าเอ้ย คันมันไปเลี้ยงแกะเลี้ยงแพะให้แล้วจังสี่ มันบอกข่อยว่า แม่ มื้อนี้ผมเนี่ยบ่ห่อข้าวไปเด้อ เอาข้าวไปส่งผมแน่เด้อ พะนาว่า แต่กี้แต่ก่อนคือห่อตอนไปนี่ แต่มื้อนี้คือจังได๋คือบ่ห่อไป มื้อนี้สิห่อไปจังได๋ เขาว่ามาซอยงานแม่ยายอ่อน เขาบอกว่าผู้สาวเขามาซอยงานอยู่นี่ หั้นเที่ยถือห่อข้าวไป ผู้สาวท้วงก็สิอยากอายผู้สาวเป็นซั่นตั๊วเนาะ โอ้ เดี๋ยวนี้เป็นบ่าวแล้ว ที่อยากอายนั่นอายนี่ ห่อข้าวไปกินก็อยากอายผู้สาว บัดสิให้แม่ไปส่งบ่อยากอายติ เอ้า สิอยากอายเฮ็ดหยัง บ่เป็นหยังดอก ข้อยไปส่งก็บ่เป็นหยังดอก อันเฒ่าจังซี่เด้ จังได๋ อันว่ามื้อเช้านี่ข้อยก็ฝันบ่ดี บ่ดีเด้เฒ่า ตอนตื่นตี 4 เจ้าลุกมานั่นบ่ นอนฝันบ่ดีเมื่อคืนนี้ แม่น ฝันว่าจังได๋ บ่เป็นตาได้ ข้อยฝันว่าข้อยได้กินข้าวรสซอง เอ้า จักว่าเป็นจังได๋ มันบ่ดีติ ฝันได้กินข้าวรสซองมันสิบ่ดีเฒ่า ไม่ บ้านใดมีการมีงานเขากินแต่ข้าวรสซองนั่นตั๊ว โอ้ เป็นลางบ่ค่อยดีปานใด มันเป็นลางบ่ดีปานใดสะดอกเฒ่า เจ้าคิดหลายไปซะละวะ นอนหลายฝันหลายคิดนำ 08 ละวะ ข้อยว่าน่ะ น่ะ คิดไปคิดมาก็มาตีใส่เด้อเฒ่า ห่านี่ก็ได้ เอาจังซี่เฒ่า ใจบ่ดี ใจบ่ดี เจ้าสิว่าจังได๋บัดนี้ ข้อยว่าน่ะเด้อเฒ่าเด้อ คันข้อยเอาข้าวไปส่งลูกส่งเต้าแล้ว คันบ่าย 3 บ่าย 4 ข้อยบ่กลับคืนมานั่น นิมนต์หลวงพ่อไว้ถ้าข้อยโลดเด้อเฒ่า เอาเฒ่านี่มาสร้างว่าไปทั่วทิศทั่วแดน เพราะไงปานนั้น เจ้าฟ้าวไปแต่เว็นเด้อ ลาวสิปิดวัดลักเจ้าเด้ อันก็ลาวไปส่งข้าวลูกข้าวเต้า มันสิไกลปานใด ไปเลี้ยงแพะเลี้ยงแกะ มันสิไปโดนปานนั้นติ โอ้ย ก็ยังว่าสั่งไว้ สั่งไว้สะดอกเฒ่าอันนี้ บ่มั่นอกมั่นใจ หาบ่มาง่าย เอา คันว่าจังซั่น คันเจ้าเป็นห่วงซั่น ก็หาเลย 4 โมงแลงไป ข้อยก็สิไปหาหลวงพ่ออยู่ว่า คือจังเว้าจังว่าซั่น ไป ไปส่งข้าวลูกซะเฒ่า ข้อยสิไปเด้อเฒ่าเด้อ ไป ไป ฟ้าวไป ลูกแก้วลูกคำเจ้านั่นน่ะ เมื่อผู้เป็นมารดาได้จัดข้าวของของตนเสร็จเรียบร้อยแล้ว ก็มุ่งหน้าสู่ที่ลูกของตนก็มี ณ กาลครั้งนั้น เอวเม ทิวเส ในการต่อมานายมานพปล่อยฝูงแกะออกมาเลี้ยงกลางทุ่งนา เวลาจวนจะบ่ายโมง อาทิตย์ตรงกับศีรษะ ทางอราก็ร้อนรนแสนอดทนต่อความหิว ขณะนั้นจึงมองเห็นมารดาของตนหอบหิ้วเสบียงอาหารเดินออกมา นายมานพจึงเกิดโทสะอย่างร้ายแรง จึงร้องเสียงแข็งออกไปว่า ร้องเสียงแข็งออกไป "หยุด" ก็ยังว่าร้องเสียงแข็ง ก็ยังบอกอยู่นั่นดิ เรียกกันมาสามเทื่อเนี่ย ใส่ไม้ยมกให้อยู่ปานนี้ก็ยังสิบ่ตื่นอยู่เว้ย ฟังเพจเด้อ เจ้าไปสร้างอีหยังอีแม่ เจ้ามาสวยเอากระดอกกระเดี้ย เจ้าบ่ฮู้จักติว่าข้าวเที่ยง กินข้าวเที่ยง อันนี้มันบ่ายแล้ว เจ้าไปเฮ็ดอีหยัง เจ้าไปเฮ็ดอีหยัง อะไรงานตัวมากันนะเขา อันนี้ตัวขี้กระตือ มานพเอ้ย แม่กะเร็วเทิงฟ้าว เสร็จการงานแม่กะด่วน ทางกะไกลอีกซ้ำ อย่าทำร้ายให้แม่ตน แม่กะเทิงแล่นเทิงย่าง มาลูกหล่า มา มา มานพ แดดแฮงฮ้อน เซาพักเมื่อยก่อน มากินข้าวนำแม่ซะก่อนลูกหล่า มานพมา มาเว้าดีแท้ ส่งข้าวก็บ่ฮู้จักเวลา เวลา จั่งสิมากินข้าวกินน้ำอยู่นี่ มึงจะเป็นผีเฝ้าทงติ บอกหลายเที่ยวแล้วว่า เวลาข้าวเที่ยงคือเที่ยง อย่าเลท มันไปหาเล่นกะลอกิเล มันสิไปบอก เอาซุ่มกันครับ ไปหาพระไปหาเลขดูๆนั่น แม่ก็ ซื้อเลขบ่ถืกก็สิบอกว่า แม่ก็ด่วน แล้วลูกหล่า เทิงย่างเทิงหอบของ ทางกะไกลอีกซ้ำ แม่ก็นำมาฮอดเจ้าปานนี้แล้วลูกหล่า ว่า จักว่าทางมาไกล เจ้าก็มาตั้งแต่โดนๆ แต่ไวๆ แต่ตัวเฒ่าปึก เจ้าฮู้จักบ่ว่ามันจักโมงจักยามแล้ว มากินข้าวซะลูกหล่า อย่าโมโหหาย พาโตตกต่ำหลายเถาะ มานพ มากินข้าวซะมานพ มันสั่งเว้าคำจาเว้าได้สวยนี่ สัตว์ว่าแม่อัปปี สัตว์ว่าแม่บ่ฮู้ บ่ฮู้จักเฮ็ดคอม มันบ่ฮู้จักภาษาอีหยัง ถ้าบ่ตีบ่ฆ่าบ่สั่งบ่สอน มันบ่ฮู้จักบุญคุณลูกเต้า เดี๋ยวมันก็เฮ็ดอีก ปัด ขอมาใส่ทงมื้อนี่ เดี๋ยวกระดอกกระเดี้ยดิฮะ เมื่อนายมานพพูดเสร็จแล้วก็ตบตีมารดาของตนอยู่ที่ทุ่งนา ก็มีการะครั้งนั้น มึงเตรียมตัวตายคาทงมื้อนี่ ปัด มีหยังอีกท่านวัน หายซื่อๆ บ่ทันได้ว่าก่อนกะสิหัวไหม บัดนี้ โอ้ย ลืมกระเด็นผม อันว่า คงสะพาย กำลังเผาดอกฮ้อน กูจึงเอิ้นด่าพระมารดา นับทั้งเตะต่อยแข้ว ตีขาด่าประจาน แม่เอ้ย ความเป็นแม่บ้าน เจ้าบ่เบิ่งลีลาการ สุขสนานสำนันหลาย สร้างบ่ตายเทผู้นำว่ามาเนียน ขึ้นเฮือนเหนือลงเฮือนใต้ ไปเมืองบ้านจนลืมลูก ข้อยนี่จุกยังพวกเจ้า ไปหาเว้าแต่เรื่องแม่ อ้าว ชาตินี้แม่กันบ่ฮู้เสียชาติที่เกิดนำ เบิ่งเป็ดเบิ่งบ่แล้วดู เบิ่งตะเวนจนหิวหลา สัวสิมาจนเย็นยาง ทางบ่ไกลเดียวกะฮอด ซากเจ้าจอดอยู่เลนซาแล้ว จั่งค่อยมา พวกเจ้านี่ซ้ำคิงมาเกิดเลยได้ว่า มีเตียนตาบ่มีดู อีกมีหูบ่ฟังเว้า เฒ่าสอพอคือจั่งเจ้าเดียวเสี่ยวกับปันนำ บ่ห้ำห้ำบ่เบิ่งฟ้าสิตก หน้าให้สวงหาย เว้าไปมาแห่งใจหาย จะเป็นหยัง เว้าขึ้นมาจั่งแม่นซัง ฆ่าให้ตายซะได้น้อ อดบ่น้อ ใจกูนี่ ติจักทีตานส่อนสั่ง เจ้าไปสร้างอีหยัง สั่งมาสวยเอากระดอด ตนข่อยเอากว่าหิว เว้าขึ้นมาจั่งแม่นศูนย์ อยู่ติว อันความมันยังตีคน ข่อยบ่สนผู้ใดเลย ว่าข่อยสิสวดสามปานนั้นเอง。 คนผู้ฟังอยู่ในนี้ คือแม่กันเลยว่าบ่ ชาตินี้แม่กันโซ หรือพวกเจ้าเป็นจั่งซี้อยู่ในนี้มีกี่คน ติเมียตนจั่งค่อยคนละให้ซองคล้ายๆ หมู ให้เจ้าจดจำเอาลูกสังคำอย่าคืนเดือด คือว่ามากันวันหน้า คันมาสายค่อยต้องนำ เอาไปตายอยู่นี่เป็นผีเฝ้าดอกทงนาเนี่ย พวกคุณโยมพ่อใหญ่แม่ใหญ่บ้านวังหินผู้ฟังเทศน์ อย่าสะว่าข่อยบาดเทศน์ต่างเรื่องดอกมันมี ลูกบ่ดีแต่ฟังไปเรื่องลาวกำลังเข้ม เนี่ย ดีหรือชั่วบ่ได้บินเทศน์ต่างเรื่องดอกมันมี อย่าสะอึกตัวฉัน ขอชาติเลย ถ้าแม่ตนบ่ฟังไว้ เดี๋ยวนี้เอาแต่ใจที่กูฮ้อน มีบอกสอนข่อยบ่มีแต่ด่า เอาแต่ถือโทษา เอาแต่ใจที่กูฮ้อนแล้วตีทาง มีตนละน้องอยู่ บอกหลายเที่ยวหลายที่หลายเที่ยวแล้ว พอตีบักหามันก็ยากอีก เดี๋ยวมารุ่นมามันบ่ฮู้จักภาษา มึงจะเป็นผีเฝ้าท้องนา มึงสั่งว่าบ่รู้เรื่องแท้ เฮ้อ หนีเข้าบ้านเดี๋ยวนี้ ตกวางกลางน้ำเลือดจอ คืนพาคนจอล โอ้ย จั่งแม่นโพด จั่งแม่นพ่อ บ่อยากพ้อก็ได้พ้อ โอ้น้อ นี่กะสร้างเป็น งานเมืองกวาดน้ำเล่น ยามพาเปิ้นทราบ มีเครื่องจะมีกองบุญมาซอยหนุนโพดบุญกิน ศีลเอ้ยศีล สาตาน้อย บ่วางคอยเส กับลูกสิตาย เอาขี้ข้าง โอ้ย บ่อยากเถียงกะคือเครื่อง บ่อยากเก่งกะได้สู้ ปัดมาพออยู่บ่เศร้า สงสาร เอาห้องคืน ห้องคืน สงสารตาน้อย บุญบ่มีสังมาตำเนื้อ จากมาเวรหรือกรรม มาทำดีแล้วพนายได้บนไว้ ลูกเจ้าของนั่นล่ะนะ แม่ใหญ่เอ้ย น้อย มาลูกเอ้ย ลูกหลาน เจ้าสิตี เจ้าสิฆ่าแม่นั่น เจ้าตีจังใดแม่ก็ตายเปล่า แม่บ่ถือโทษโกรธเคืองเจ้าดอกลูกหลาน กินข้าวนำแม่จักคำแม่ก็อุ่นใจดอกลูกหลาน เอาเฒ่าห่านี่ มีคนด่าปานนี้ยังบ่เครียด เอามึงตายข้างหน้าข้างหน้า เจ้าสิเฮ็ดหยังแม่ลูก เจ้าสิเฮ็ดหยังแม่ลูก แม่เอาข้าวมาส่งเจ้าบ่แฮงแล้วเด้ลูกหลาน นี่แม่ มึงสิหนีเข้าบ้านมึงไปนี่ ฮะ มึงจะเป็นผีตาแหกเขาตรงหน้าติ เมื่อนางพรามณีถูกลูกชายตบตีอย่างทารุณเช่นนั้นแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอนลูกชายของตน ไม่อาวรณ์เรื่องลูกตบตี เพราะไม่รู้คุณ จิตใจว้าวุ่นอยู่เหมือนเดิม พอพูดเสร็จแล้ว นางก็จัดข้าวของมุ่งสู่บ้านของตนก็มีนักกาละครั้งนั้น เป็นจังใดกันแล้วศรัทธาเอ้ย ผู้ล้อมนั่งเจ้าได้ฟังนักเทศน์ดังที่ประสงค์ว่าอยากพ้อได้ฟังแล้วเป็นจังใดและแม่โซน หรือพ่อปานกินม่วนเมาสารของเบื่อนั่นเนาะ สำว่ากินลาบงัวบ่ได้ใส่ขี้เปียขมแท้แต่กระเดา อีแม่เอ้ย ตกกระเทินว่าได้กำข้อแล้ว จะสว่างไปง่ายๆ เด้อ ให้ได้ลิ้นใส่ขัน ให้ได้ปันใส่แก้ว แบ่งผู้นั้นแบ่งผู้นี้สาแล้ว จังไปว่างง่วงนอนก็อดเอาเด้ออีแม่เด้อ เอาบัดนี้หันมาจากระหว่างอีตาพราหมณ์จุนนั่งอยู่บ้าน ถามแม่ใหญ่พราหมณีไปส่งข้าวลูกข้าวเต้า ลาวแฮ่งสั่งไว้สั่งว่า โอ้ย กันหา 4 5 โมงค่อยๆ ลงไป บ่เห็นข่อยมาแล้วไปนิมนต์พระไปแล้ว ลาวก็เว้าเป็นลางบ่ดีบ่ดีดอกว่า มันก็นั่งโดนเติบแล้ว บ่ายคือลาวเว้าลาวว่า คือบ่ทันเห็นมา ไปส่องเบิ่งทาง อ้าว แม่นผู้ใดน้องอ้อย อ้อมอ้อยมาบุญที่นี่ บ่แม่นแม่นบุญที่นี่ คือส่งไว้บ้านคือแท้ พ่อใหญ่จุนเอ้ย พ่อใหญ่จุนมาส่งเอาข่อยแม่ก็เข้า บ่แม่นเสียงแม่ใหญ่พราหมณีเตี้ยมาติบัดนี้ คือเสียงอ้อยๆ มาจังซั่นนี่ ได้ยินเสียงข่อยบ่เฒ่าอันนี้ ได้ยินเสียงข่อยบ่ เอาได้ยิน ได้ยินเขาว่าตั้งพี่ก่อนเฒ่า เอ้ย จะไปจังได๋ มาจังได๋ มาอยู่ค่ำอยู่นี่แท้ ไปส่งเขาลูกก็ต้องมาบ่ายปานนี้จังมาหาเนี่ย เป็นจังใดล่ะเฒ่าเอ้ย ข่อยก็เอาเขาไปส่งลูกส่งเต้า ค่ำแล้วข่อยก็จังได้มา จะไปคุยเล่นกับหมู่อยู่ติ คือโดนคักโดนแน่ แต่ข่อยนั่งถ่ายอยู่แต่โดนแล้วเดี๋ยวเนี่ย เอาไปคุยเล่นทางใดล่ะเฒ่าเอ้ย ข่อยก็ฟ้าว ข่อยก็ฟัง น่ะ ข่อยก็ฟ้าวนำเจ้าก็พ้องกัน ฟ้าวนำลูกก็พ้องกันล่ะพ่อเฒ่า อันบัดนี้ไปส่งเขาลูกเขาเต้าจังซั่น บ่แม่นไปจีบผู้บ่าวใหม่ติบ่เฒ่าอันนี้ มัน เอาจังใดเจ้าจังว่าจังซั่นเฒ่าอันนี้ บ่ว่าจังใด แล้วเบิ่งหน้าเบิ่งตาคือจังนวลปุยลุยแดงจึ่งๆ ก็มีแท้ เอา บ่แม่นทาลิปแดงๆ ติ โอ้ย หากินคนเอ้ย เป็นคำ ว่าสิเว้าอีหยังก็บ่เบิ่งจักบาทจักคำเลยเนาะ จักก็ส่องเบิ่งดีๆ เบิ่งกระดาษส่องเบิ่งหน้าข่อยนั่นน่ะเฒ่า หลอดไฟติตาเบิ่งบ่ดีติ เอาส่องเบิ่งก็บาทก็หน้า หากิน เหมือนเดิมไหม อันแดงๆ มันบ่แม่นแต่งมันตกติเด้อเฒ่า มันคือย้อยเยิ้มจังซั่นจังนี่ ตาเจ้าคือเป็นจังซั่น บ่ค่อยบ่อยากจะเว้า อาเจ้าไปตำไม้ตำตอมาติไปส่งเขาลูกเขาเต้า ฟ้าวฟังยังใหญ่ปานนี้คือบ่ค่อยไปค่อยมา เฒ่าห่าเอ้ย ข่อยสิไปฟ้าวไปฟังได้จังใด ข่อยให้เป็นคนรอบคอบบ่แฮงอยู่ เอา เป็นย่างตำตอตำไม้ทางใดเดี๋ยวนี้ ข่อยให้เป็นคนรอบคอบบ่แฮงแล้ว เป็นหยังคือมีเลียด จังซี่ดอกเฒ่า ข่อยสิเว้าสู่ฟัง ข่อยเอาข้าวไปส่งลูกตามเก่าตามเดิมอยู่นั่นเฒ่าเอ้ย มันก็ว่าข่อยเอาข้าวไปส่งซ้า พอข่อยว่าลูกหลามากินข้าวส่ำนั้นล่ะ จักเขาจักศอกกาแล็กซี่บักเขาไส้มาแต่ทางใดบุ เข้าคุ้มตาข่อยมับโลดเฒ่า เอาจังไหนก็จะว่าจังสั่นน่ะเฒ่า มันสิง่ายสิได้คักแน่ปานนั้น บ่เข้าบ่ง่ายบ่ได้จังใดเฒ่าเอ้ย เอาเข้าไปส่งลูกๆ อีข่อยอยู่ทุ่งไร่ทุ่งนาพุ้นเด้เฒ่า โอ้ เดี๋ยวนี้หมายความว่าเจ้าไปส่งเข้าลูกเข้าเต้า แม่น เป็นหยังมันก็ไปตีมันว่ามันไปสวยซั่นติ แม่น ข่อยมันว่าข่อยเอาเข้าไปส่งมันสวย ข่อยแล่นอ้อมโพนอยู่สามรอบ ข่อยเซาฮักฮักมันได้ห้ารอบแล้วเฒ่า แค่แม่เอาเข้าไปส่งว่าสวยนี่ก็หิวแฮงตีฆ่าแม่ซั่นติเฒ่า นี่มาปานบักทองของเขาน้อยคักแน่ปานนั้นแท้ หมาให้มันคักกว่านั้นแล้ว มันได้เสื้อนำเจ้านั่นแหละ ปานนั้นน่ะ เฒ่ามันตีเจ้าอีหลี แต่แดงๆ นี่มันตีเจ้าติเฒ่าอันนี้ แม่น ตากะซ้ำนี่ก็แม่นตินี่ แม่น บ่แม่นน้ำหมากเด้อนี่ ปาดโธ่ ปาดโธ่ ลูกมันคือเฮ็ดคักเฮ็ดแน่ แต่มานมมันคือโพดมาพอแต่เฒ่าอันนี้ มันเป็นจังซี่จังสิบ่ตายซะติบัดนี้ มันย่านบ่เฒ่าอันนี้ ข่อยย่านข่อยตายย้อนลูกอยู่เต้า น่ะ อันเฒ่า ไอ้ไหนเฒ่า เจ้าก็แฮงผู้น้อยผู้หลอดอยู่แล้ว มันตีมันฆ่าเจ้า มันสิบ่มักแม่ปานนี้ แต่ก็ว่าย่านซะเป็นหยัง ตัว จะขึ้นซะไป คันบอก คันข่อยบ่เว้าพวกเจ้าก็บ่ได้หัว แสดงว่าพวกเจ้ามีสติอยู่เด้อนี่ ฟังข่อยนี่ แม่นบ่ เอาจังซี่ เอาจังซี่ ข่อยว่านั่น คันเรื่องมันเกิดขึ้นร้ายแรงคักแน่ปานนี้ ลูกมาตีฆ่าพ่อแม่เฮ็ดจังได๋ ข่อยได้ยินแต่เขาเว้าในโทรทัศน์ จังได๋เฒ่า บัดนี้มันมาถึงเจ้าก็เห็นกับหน้ากับตาคักแน่ปานนี้ ตีคักปานนี้ ข่อยว่าบ่ต้องให้มันแล้วเฒ่าอันนี้ เอาบ่ให้แล้วจะสิเฮ็ดจังได๋ซั่นน่ะเฒ่า ก็ลูกเจ้าของเด้ ไปบอกอีพ่อใหญ่แม่ใหญ่ผู้เป็นพ่อบ้านสะพานเมือง เฒ่าแก่พ่อแม่ผู้ใหญ่บ้านพ่อกำนัน มาเว้ามาจากันให้มันแล้ว มาอายัดไว้ มาให้เป็นสักขีพยานไว้ว่าลูกตีลูกฆ่าเจ้า มื้อหน้าวันหลังมันสิบ่เฮ็ดเกิดมาต่อไปจังได๋เจ้า แม่นความว่าจังเว้าอยู่นี่ไปบอกผู้ใหญ่บ้าน บอกผู้ซอย อสม. พู้นน่ะเนาะ ให้เขาเนี่ยมาเป็นสักขีพยานว่าข่อยนี่ถืกตบถืกตีย้อนลูกเจ้าของตี ว่าซั่นล่ะเฒ่า นั่นละ ไว้ อสม.บ่เอานำเด้อย่า อสม.บ้านนี้มันแฮงหลายอยู่ เออ เอ้ย เขาให้ข่อยถามจักคำเนี่ยบัดเนี่ย ถามหยัง อันคัน อสม.ผู้ใหญ่บ้านมาจังซี่ เขาเพิ่นกินข้าวมาแต่บ้านบ่ เอ้า เจ้าสิ คันมาเว้าเฮือนเฮา เว้าเรื่องเว้าราวกัน เพิ่นก็มากินข้าว เพราะมันนิยมสมพรนำเฮาอีกตัวเฒ่า โอ้ย เซาๆๆ คันว่าสิมากินข้าวเฮือนเฮานี่มันแฮงเปลืองอยู่ นั่น หมาบ่โบ้หมาบักแดงอยู่นี่มันแฮงลัดไปลัดมาอยู่นี่ มันแฮงกินข้าวหลายอยู่เฒ่า เซา คันว่าจังซี่นั่น ข่อยสิอดสิอน สิอดสิทนเอาดอก คันว่าจังซั่นน่ะนะ เฒ่าพระมณีปากแปร แม่นหยัง อันเป็นจังเว้าจังว่านี่ บ่แม่นเจ้าเสียดายข้าวของติปานเนี่ย ไม่ ข่อยสิมาเสียดายข้าวของอีหยังปานนั้น สิบ่รักชีวิตเจ้าของแท้ไหมติ เฒ่าเอ้ย ข่อยเว้าตรงๆ เนาะ ลูกตีข่อยนั่น มันก็ตีฮักตีแพงข่อยดอก เออ บ่สู้นำเด้อแนวนี้ เอา ตีฮักตีแพงแล้วแต่ เป็นจังได๋กับลูกเฮาดอก ไปออกผู้อื่นผู้ไกลมาจังซี่นั่น คันไปบอกเพิ่นจังซี่นั่น เพิ่นก็สิเว้าพื้นทางขวัญเฮาได้ ก็ว่าลูกเจ้าของเป็นผู้ตี ดีกับลูกเฮา ชั่วกับลูกเฮา ขี้กับลูกเฮา ทองคำกับลูกเฮา คือเก่าล่ะเฒ่าอันนี้ เพิ่นสิเว้าพื้นทางขวัญได้ซะเด้เฒ่า โอ้ เดี๋ยวนี้หมายความว่าเจ้าสิบ่เอาเรื่องเอาราวลูกบอกอีพ่อใหญ่แม่ใหญ่ก็บ่บอก เออ ย้านเพิ่นมาฮู้มาเห็นเรื่องราวในครอบครัวของเฮาว่าลูก แม่น ลูกหาเจ้าอยากอายผู้อายคน คนใส่มันอยากอายไปฮอดหั่น ความในไม่ให้ออก ความนอกไม่ให้เข้า เพิ่นก็ยังว่าอยู่ในเรื่องครอบครัวอย่าไปเว้าสู่ผู้อื่นฟัง สิเก็บเอาทนเอา จ้า แล้วแต่เจ้าสิคิดเอาเฒ่าอันนี้มาทีนี้ แต่ว่าเฒ่าอันนี้เอ้ย ข่อยถามเจ้าจักหน่อยแหน่ อันไหนเฒ่า ตกมาฮอดปีนี้จักว่าข่อยเป็นจังได๋ดอกเฒ่าเอ้ย ร่างกายสุขภาพข่อยก็บ่ค่อยแข็งแรง เหื่อแฮงก็บ่มีคือเก่า กินข้าวกินน้ำก็บ่แซ่บ สามมื้อดี สี่มื้อฮ้าย คือสิไข้ป่วยผอมนี่เฒ่าอันนี้ก็บ่มีแฮงเลย เป็นอ่อนๆแอดๆ กัน พ่อเฒ่าเจ้าอย่าเว้าจังซั่นหลาย ข่อยแฮงก็แฮงใจบ่ดีอยู่ เจ้ามีความในอกในใจจังได๋บ่ ลองเว้าสู่ข่อยฟังเบิ่งกันนะเฒ่า อย่าว่าตั้งแต่เจ้าเฒ่าเอ้ย เจ้าถืกลูกตีลูกฆ่า แต่ว่าข่อยก็โรคชรามาเบียดเบียนคือกันล่ะเฒ่านี่ ฟังข่อยสิเว้าสู่ฟังบัดนี้ บัดนี้ แม่เฒ่าเอ้ย กาลเวลาบ่หยุดนิ่ง หมุนไปสลามเปลี่ยนวันเดือนปี กะเคลื่อนย้ายบ่หยุดนิ่ง อยู่บ่อนเดิม อายุคนกะเริ่มนับมื้อแก่ไปตามกาล วันเวลากะหมดไป อายุขัยกะคือนั้น บ่มีวันสิหวนคงกลับคืนมาเป็นคือเก่า นับมื้อแก่นับมื้อเฒ่า จวนจ่อมอสิไป พุทธองค์เพิ่นตรัสไว้ การเกิดแก่เจ็บตาย อันโรคภัยหลายชนิดกะคุกคามตามด้วย นับมื้อ สวยนับมื้อหลาย จวนเวลาใกล้มอจอ ความตายเข้าแล้ว ฟันแข้วกะหล่นหาย กายกะนับมื้อย้อน ผมกะหงอกเป็นสองสี หูเคยดี ตาเคยดี กะฝ้าฟางเนาะไปแล้ว แอวเคยดี ขาเคยแซม ไปทางใดบ่ได้จุ่มเฒ่าเอ้ย เดี๋ยวนี้นั้นตั้งแต่ย่างกะได้ความ แม่นไปได้กะบ่ไกล สิ่งที่พอเฮ็ดได้ก็คือไฟได้ทางดี สร้างกุศลเป็นทุนมีไว้พึ่งพาบัดยามป่วย ฟ้าวขวนขวายขยันสู้ ปิดประตูยามเฒ่าแก่จั่งขอบอก ขอแม่อย่าสักตั้งแต่เล่น ฮู้จักเว้นแล้วปล่อยวางดอกปล่อยวางนะ คันสิรอให้วาง จักสิวางบัดยามใด ตายไปก่อนทำดี ส่วนเฮาก็เลยแย่ อันที่มันเป็นของแน่ คือความตายเป็นของเที่ยง อย่าสะเพียงตั้งแต่ห้อง คอยทานรวมแต่มือนะ มัวพันวันประกันเมือ ก็ได้อยู่แต่อาศัย แต่ผัดตายบ่มีวัน เชื่อไหมกะโยมเจ้า มื้อใดเซากินข้าว เซาหันใจเป็นของแน่ คิดข้างๆ เด้ออีเมีย ข้าวของมีสิซอยแก้ม พวกเขาแด่แน่บ่น้อง อันผู้ใดคิดพร้อม ยามบ่แก่กำลังมี ยามเฮาไปมาดี สิ่งใดพอทำได้ ยามตาใสหูแจ้ง ฮู้จักดำฮู้จักแดง แสวงไว้สาก่อน อย่าสะขาดแต่ความนอน ปล่อยเวลาให้ผ่านพ้นจนเฒ่า ฮอดวางตายนั่นละนั้น ศรัทธา เอาบัดนี้หันมาเข้าจับสำเนาอีกเทื่อหนึ่ง ถึงเขาแก่แล้วละค่อย ค่อยเว้าตั้งแต่เมีย แม่เฒ่าเอ้ย จงเป็นคนเอื้อเฟื้อ อย่าขี้ถี่แพงขวาง ฮู้จักกินฮู้จักทาน หว่านโปรยกุศลไว้ เดี๋ยวนี้ความเจ็บไข้มาคุกคามบัดยามแก่ อีกบ่โดนก็ต้องแย่ เพราะมันไกลระวังหอม สองอาการข่อยเบิ่งแล้ว คุมบ่อยู่ไปนำโดน โรคชราเข้ามาถึง บ่คะนึงยังซ้ำ เป็นห่วงนำแต่ทั้งเจ้า หากข่อยตายคิดเป็นห่วง สิบ่มีผู้อ้อมยามเข้าแม่นบ่อนนอน เมียที่เคยอยู่ซ้อน มีสุขทุกข์เคยปรึกษา ย้านบุตราขอคุมเหงตนเจ้า แฮงคิดไปแฮงใจเศร้า หัวใจเบาจนลาลอย ย้านหลายเด้อ ย้านแต่ลูกอ่อนน้อยสิตีข้า ข่อยบ่เห็นนั่นละนำ แม่เฒ่าเอ้ย โอ้ย ไว้ของข้อย ชรามาใกล้ฮอดฝั่ง นั่งบ่ไหวลุกบ่ได้ เสียงเว้าก็บ่ดัง ข้อยคิดเป็นห่วงเจ้าเฒ่าเอ้ย หาข้อยบ่อยู่บ่ยังนำ หาข้อยตายไปเฒ่านี่ ข้อยคิดเป็นห่วงเจ้า ย้านลูกตีลูกฆ่าเจ้าอีกซั่นดอกเฒ่า อันพ่อเฒ่าเอ้ย เจ้าอย่าเว้าไปทั่วหลาย บ่เว้าไปทั่วก็ เดี๋ยวนี้ข้อยแฮ่งจิตใจบ่ดี ใจข้อยก็ล้า ใจข้อยก็อ่อน คันเจ้าเว้าจั่งซั้นพ่อเฒ่าเอ้ย คันเจ้าเป็นหยังมาน่ะ ข้อยสิอยู่กับไผ เจ้าอย่าเว้าจั่งซั้นเถาะพ่อเฒ่า เดี๋ยวนี้วัยของข้อยชรามาใกล้ฮอดฝั่ง มันเฒ่ามันแก่ไปแล้ว ข้อยซอมเบิ่งสุขภาพของข้อยเฒ่า อันนี้บ่เป็นตารอดฮอดสงกรานต์ดอก ข้อยว่าย้านไปอีแม่อ่อนอยู่ดอก ข้อยก็ได้ เป็นจั่งใด ข้อยก็สิเบิ่งสิแยงเจ้าคือเก่านั่นล่ะพ่อเฒ่าเอ้ย ค่อยเบิ่งค่อยแยงกันไป อันเฒ่าสองเฒ่าเฮือนเฮามันก็มีสามคนเพียงส่ำนี้พ่อแม่ลูก จักว่าไปเล่นทางใดดอกลูกหลานข้อยก็ได้แม่ใหญ่ ให้ข้อยเว้า ฮู้จักซ้ำบ่ฮู้ อันเฒ่าพามานี่ อันใดเฒ่า ให้ข้อยเว้าให้มันส่วงอกส่วงใจเจ้า อีพ่อใหญ่แม่ใหญ่เป็นสักขีพยาน เอาว่าจั่งใดเฒ่า ว่าจั่งใด เกิดมาก็ร่วมเสียหายตายเสียจากไป บ่อยู่บ่ยังนำเจ้า เจ้าสิเอาผัวใหม่บ่เฒ่าอันนี้ ไม่ พ่อใหญ่ห่านี่แม่เนาะ สิตายไปแล้วก็ยังมาห่วงแนวนี้อยู่ คำว่าเป็นห่วง ข้อยก็คิดนั่นล่ะ เฒ่าก็เป็นห่วงเจ้านั่นล่ะ แต่ว่าคันหากข้อยตายไปเจ้าสิเอาผัวใหม่บ่ เจ้ามีแนวคิดในใจไว้บ่เนาะ แน่ๆ บ่ซั่นนี่เดี๋ยวนี้ เฒ่าเอ้ย อยู่กันมาหลายฟ้าหลายปีปานนี้แล้ว เจ้ายังบ่ฮู้อีกอยู่บ่ บ่เฒ่า จนได้ลูกนำกันแล้ว เจ้ายังบ่ฮู้จิตฮู้ใจกันอยู่บ่เฒ่า เดี๋ยวนี้น่ะเฒ่า เดี๋ยวนี้ เอ้ย หมายความว่าเจ้าฮักข้อยผู้เดียว แม่นข้อยตายไปเจ้าก็สิบ่ใหม่ว่าติเฒ่า ข้อยสิไปมีผู้ใดอยู่นั่นได้เฒ่าเอ้ย ข้อยบ่เอาผู้ใหม่ดอก คันเจ้าว่าจั่งซั้น แม่นข้อยตาย ข้อยก็สิตายตาหลับเฒ่า ข้อยบ่มีแฮง บ่มีแฮงเลย เป็นจักเป็นจั่งใด ลูกเต้าก็จักไปไสดอกเฒ่า อันนี้ ก็จะเว้าสู่ลูกฟังเด้อเฒ่า เจ้านั่งอยู่นั่นล่ะเฒ่า เจ้านั่งอยู่นั่นล่ะ ข้อยสิเบิ่งสิแยงเจ้าดอก เออ เบิ่ง แต่ว่าลูกเฮาจักว่าไปทางใด แล้วแม่นนอนอยู่ในเฮือนซะเด้ ไปไสก็ซ่างหัว มันจะเอิ้นหามัน เฒ่า หามันมาพ้อ ว่าผู้เพิ่นสิเว้าให้ข้อย บ่ให้เอิ้น บ่ให้จากับลูกกับเต้าได้จั่งใดเดี๋ยวนี้ เฮ็ดเป็นให้พวกเจ้าเบิ่งข้อยโลด เฮ็ดเป็นเฮ็ดบุญมันก็มีส่ำนี้แหล้ว มีพ่อมีแม่เบิ่งกันส่ำนี้แหละเฒ่าเอ้ย มาลูก นี่ ลูกหลาอยู่ในเฮือนบ่ ออกมาหาพ่อกับแม่เบิ่งก่อนนะ ลูกหลา พ่อเจ้ากำลังป่วยเด้อลูกหลา เมื่อนายมานพอยู่ในห้องของตน ทราบเหตุผลตั้งแต่ต้นจนถึงปลาย เรื่องไม่สบายของพ่อตนแต่ไม่เคยสนเอาใจใส่ เมื่อมารดาเรียกเช่นนั้นจึงจำใจ และออกจากห้องของตนแล้วจึงพูดขึ้นว่า แม่นหยังดีก็แม่ แม่นเจ้าเป็นหยัง ผู้ใดเป็นอีหยัง มันคือสังยากแท้ เป็นมื้อเป็นเว็นก็ได้ มานพเอ้ยลูกหลา พ่อเจ้านี่กำลังบ่สำบาย อีกแล้ว ให้เจ้าไปซื้อยูกซื้อยา บ่ซั้นก็พาพ่อเจ้าไปหาหมอหาหมอให้เปียงลูกหลา เขาห้านี่ก็ได้ คันบ่บอกก็บ่ไอเด้นี่ ผู้ใดเป็นหยังเดี๋ยวนี้แม่ พ่อเจ้าบ่สบายลูก เอา คือบ่เห็นคนนอนซ่าให้เราขี่ เอา แขนอูให้เราขี่ได้แม่ เจ้าบ่สบายก็ได้ บ่สบายในที่นี้หมายถึงอาการเจ็บป่วยไข้ เข้าใจไหม เจ้าอย่าไอหลาย เขาสิว่าเป็นโควิด ก็อย่าหานี่ เอาเมื่อวานเมื่อก่อนแล้วก็ดีๆอยู่ บัดนี้คือสิว่าเป็นไว้ว่า สิว่าเป็นอีหยัง ล่ะ สิล่ะเฒ่าเอ้ย สามมื้อดีสี่มื้อให้ จักว่าเป็นจั่งใดดอกลูกหลา พ่อก็บ่สำบาย มานพเอ้ย เดี๋ยวจักว่าเป็นจั่งใดดอกลูกหลา ลูกบ่เคยเป็นก็เป็น บ่เคยมีก็มีลูกหลา ข้อยฮู้จักอยู่ว่าเจ้าเป็นโรคอีหยังพ่อ โรคหยังลูกหลา โรคแถลง โรคสมิเกต อีจั่งใดจั่งว่าจั่งซั้น พ่อเป็นอีหลีเด้อดอก บ่แม่นทำท่า บ่แม่น ก็เป็นอีหลีล่ะ โรคสมิเกต โรคทิฏฐิเฮ็ดเอา ข้อยเคยเฮ็ดอยู่แนวจั่งซี้ อยากให้คนเอาใจก็ต้องสมิเกต ข้อยเคยเฮ็ด ข้อยเป็นโรค เจ้าบ่คือข้อย โอ้ ข้อยบ่คือเจ้า มันสิคือไผ เอา ให้ว่าดู เจ้านี่คือนิสัยคือข้อย ลูกหลาน โอ้ เอ้ย พ่อบ่ได้ทำท่า พ่อได้แกล้งเป่งเอา พ่อเป็นอีหลี พ่อบ่สบายในเนื้อในกาย ลูกหลานมาเหยียบให้พ่อนะ มานวดให้พ่อจักครั้ง ลูกหลานมา พามันผ่อนมันคลายขึ้น ลูกหลานมาลูก เหยียบวันที่ข้อยถนัดพอแล้ว ข้อยเหยียบคอเลยเนาะ เหยียบขาแม่ลูกหลาน เหยียบขา เหยียบแข้ง ปวดในเนื้อในตัว เหยียบขาให้พ่อจักหน่อยลูกหลาน บ่ ข้อยบ่ถนัดเหยียบขา ข้อยถนัดเหยียบคอ เอ้ย จะว่าจั่งซั้น จะเว้าเล่นเว้าหัว ลูกหลาน พ่อเป็น พ่อเป็น ห่วย เว้าเล่นจั่งใด๋ ว่าแม่นได้เว้าเล่นเด้อนี่ อันลูกหลานเว้ากันเป็นกันซะเถาะ พ่อบ่มีแฮง เอาออกมา เหื่อแห้งก็บ่ใคร่มี กินข้าวก็บ่ใคร่แซ่บ ลูกหลานเอ้ย นี่ อัน มันจะเรื่องแท้ อันไปซื้อฮังนกมาให้พ่อนะลูกหลาน รังนก รังนกแท้ บ่เบิ่งหน้าบ่สมรังนกจังแม่นเด้อล่ะนี่ แล้วเบิ่งซีรีส์ อันได้ยินเพิ่นว่าจั่งซั้น คันบ่แข็งบ่แฮงนี่ได้กินรังนก มันสิมีเหี่ยมีแฮงขึ้นเด้อลูกหลาน พ่อก็คิดอยากจักหน่อย ก่อนสิตายไปก็ได้กินจักคำแซ่บๆ เด้อลูกหลาน ไปซื้อมาให้พ่อจักสองกล่องนี่ บ่ได้ซื้อยากดอก ส่ำรังนกข้อยบ่อึด ข้อยเห็นหลายอยู่ ข้อยพ้ออยู่ อยู่ไส อยู่วัดนี่ เอเล่ มีฮอดรังนกพิราบ ว้าย รังนกจอก บ่ทันสกัด เดี๋ยวข้อยสิมาสกัดให้ดอก อันนี้หัวเสาศาลาติ เออ หลาย ขี้ก็มี ว้าย บ่แม่นลัง บอกแล้ว พอแล้วเช็ดออกนี่ โอ้ย มันสั่นบอกนกพิราบใหญ่นี้ เช็ดบ่ไหวดอก พ่อไปซ่อมมันอยู่เมียนแห่งหลายครับ อยากบอกก็สิไปส่วนมาให้ บ่แม่นลังนก ลังนกนั่นลูกหลาน ลังนกที่พ่อบ่ได้หมายว่าลังนกสกัดแหม ลังนกน้อยๆแหม แบรนด์นั่นแหมลูกหลาน ลังนกน้อยๆก็เห็นแต่หางนกจอกเขาเนาะ มันน้อยกว่านั้น หางนกวิตามินนี่แหม มันเป็นจังซั่น นี่ เห็นบ่นี่ เห็นบ่นี่ เห็นบ่ นั่น นั่นล่ะ เอาไปซื้อให้พ่อจักสองกล่องนะลูกหลาน บ่แม่น เพิ่นมาแลกเงิน วะ แลกติ ว่ามันได้ มาแลกก็มาแลกหม่องนี้ บัดทานก็ไปทานหม่องพุ้น ลูกตาลมันจังไง ลูกหลานมาลงไปซื้อยาให้พ่อกินให้ลูกหลานเอ้ย กะซั่นก็พาพ่อไปหาหมดหาหมอจักคราวในลูกหลาน หามันสวงมันเซาได้อยู่นำเจ้าไปโดนๆ ลูกหลานมาลง บัดนี้นะ จังว่าถึงบทจันทร์บทนำพระวีนาครับ ปันตาเขาเห็นพวกหมู่เฮากำลังแกล้งอันลูกเอ๋ยกำลังอายหมายเล่มพ่อกับแม่ ไผสิเป็นกะแล้วแต่ ไผสิเป็นไผบ่งอ ไผบ่เป็นบ่ไข้กะส่วนโอ้ ฟ้าให้ซื้อว่าข้อนั้นข้อยบ่เบิ่งให้เสียการแสนรำคาญ บางคนเก็บอีกส่วนเงินก็เสียพร้อมเนี่ย เรียกอีกแล้ว เรียกแล้วมาท่านนี่เด้อ นี่เออ ว่าหยอกที่สิดอกแก้วโลด เนียงสุออนกันเงินไว้เที่ยวเฮฮาสิดีกว่า ภาษาไข่สำนีตนข่อยบอกว่าเนี่ย ว่าเหลียวมองเบื้องหน้ามารดาตนปันฟ้าพา บิดาตนปันฟ้าพา เราสิเป็นบ่หัวซา บิดาเป็นพ่อสิเป็นข่อยบ่งอข่อยบ่ไข่กะส่วนพวกเจ้า ให้เบิ่งแก่ส่วนเจ้า ภาษาป่วยบ่พอตายประเดี๋ยวเรากะเซาเอง ยาสาเกมน้ำกล ภาษาคนที่ตีไข่ อย่าเอาใจให้มากนี่ คือจังอยู่ดีๆ แล้วบ่ตายอย่าสะออกผ่านไปหาเล่นอยู่สำบาย เจ้าเป็นคนโปรดให้ ป่วยมาเนี่ยกะโวยวาย แต่ข่อยเป็นหยังบ่เห็น ข่อยตายกะอยู่มาจนปานนี้ เว้าเป็นกันสะเถาะ ตายกะดีดอกคนเฒ่าอยู่ ไปโดนนักเฮือนอยู่ ตายให้มาแล้วสะพอ เขาว่ามันนักเฮือนว่ะ ลูกหลานเจ้าก็สร้างเว้าสร้างว่าจังซั่นแท้ บ่เป็นสร้างจักอย่างข่อย ยังนำเจ้าสิคิดฮอดเด้อลูกหลาน พ่อแม่มีผู้เดียว พ่อตายไปแล้วเจ้าสิหาได้อยู่ไสลูกหลาน แปลนสบายผู้ใดสบายตา บ่เบิ่งพ่อเบิ่งแม่ยามใดเจ้าสิเบิ่งยามใดลูกหลาน ไปเบิ่งรูปโปสเตอร์ข้างฝา เบิ่งรูปพระเจ้าแผ่นดินก็ได้ บ่หาแต่เบิ่งเจ้า เบิ่งเนี่ย เบิ่งยาง เบิ่งป้าย เบิ่งเสากิโลแฮงม่วนกว่านี้ ดีกว่าเบิ่งเจ้า เบิ่งนี่หมายความว่าเบิ่งซื่อๆนี่ล่ะ มาจับมาบายหายุกหายาให้กินนั่น เบิ่งดูแลรักษาซั่นนี่ล่ะ อยู่นำไปโดนๆนั่นแม่ลูกหลาน อารมณ์ไม่มี ตายก็ดีละคนเฒ่า จักว่าสิบีบคอมันสิได้ดมกับไข่แน่นะอีแม่ สายเกินไปแล้วนะจ๊ะ ตายก็ดีดอกคนเฒ่า อยู่ไปโดนนักเกินอยู่ ตายแล้วสิสำบายตาสำบายหูแม่